아, 추워. 여러분, 너무 추워요. 오늘 강원도에는 폭설이 내렸습니다. 아, 눈이 지금 제 뒤로 엄청 많이 왔죠. 그런데 제가 이 좋은 풍경을 보고서는 가만히 있을 수 없잖아요. 그래가지고 오늘은 밖에서 장작에다가 목살을 구워 먹으려고 합니다. 여러분 앞에 장작 쌓여 있는 거 보이시죠? 빨리 불을 지펴서 고기를 맛있게 구워 먹도록 하겠습니다. 여러분, 그쳤던 눈이 점점 많이 내리고 있습니다. 아, 날씨 미쳤다. 일단 불이 너무 세가지고 고기를 잔열로 익히려고 주변으로 빼놨거든요. 근데 소세지는 벌써 다 익어가지고 소세지다가 한잔 하도록 하겠습니다. 오늘 준비한 소주는 그린 소주 20도짜리입니다. 한번 흔들어주고. 쉬는 날 오늘도 한잔하세요. 눈이 진짜 미쳤네요. 여러분들 뒤로 눈 오는 거 보이세요? 이런 날에 무슨 고기를 먹겠다고. 이건 소세지를 소세지 진짜 맛있는데요. 역시 고기든 소세지든 이렇게 장작불에 구우면 다 맛있는 것 같아요. 이거 진짜 잘 익었네. 이거 보세요. 진짜 잘 익었죠, 여러분? 구워. 진짜 맛있습니다, 여러분. 여러분, 이제 고기를 다 먹었는데 이렇게 끝내면 너무 아쉽잖아요. 그래가지고 라면 끓여 먹으려고요. 라면은 이렇게 농심라면 준비했습니다. 이거 새로 나온 라면이에요. 맛있겠죠? 물도 붓고. 물이 너무 쫄쫄쫄 흐르는데? 저기요? 연기가 너무 저한테 와요. 일단은 물이 끓기 전에 스프를 넣어주도록 하겠습니다. 어우, 매워. 먼저 넣고 야채스프도 넣어주고, 그리고 농심라면은 이렇게 후천 스프가 있어요. 이게 후천 스프가 무슨 맛인지 모르겠는데 이건 마지막에 들어가고 하니까 요거는 다 삶아지고 나도 넣어볼게요. 그런데 여러분, 제가 라면을 먹을 때 중요하게 생각하는 게 뭐냐면 부셔 먹었을 때 맛있는지 맛없는지거든요. 농심라면은 한번 맛이 있는지 조금만 부셔 먹어볼게요. 그만큼만 부셔 먹어볼게요. 와, 여러분, 라면이 진짜 바삭바삭해요. 무슨 라면 싸 먹는 느낌이야. 라면 맛있는데요? 지금 여러분, 물이 끓기 시작했습니다. 라면 넣어야 될 것 같아요.
여러분 이제 라면이 다 익었습니다. 이제 마지막으로 후천 분말 넣어주고 맛있게 먹어보도록 할게요. 와, 연기가 너무 나서 눈이 엄청 매운데 개인적으로 신라면보다 농신라면이 더 맛있는 것 같아요, 여러분. 연기가 너무 많이 나요. 눈물의 라면입니다. 매워. 저 원래 이렇게 눈물이 해픈 남자가 아니거든요. 근데 오늘 너무 맵네요. 국물도 너무 맛있어요. 요즘에 먹어본 라면 중에서 이 농심 라면이 제일 맛있는 것 같아요. 여러분, 라면 너무 맛있게 잘 먹었고요. 너무 춥고 눈도 많이 오고 콧물도 나고 눈물도 나고 그랬지만 고기도 너무 맛있고 라면도 너무 맛있게 먹었기 때문에 오늘 저녁은 행복하게 잠잘 수 있을 것 같아요. 여러분 또 다음 주 영상으로 만날게요. 감사합니다.